އައްސަލާމް ޢަލައިކުމް. ކުދިން، ހާލު ކިހިނެއް؟ އާންޓީ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މިދިޔަ ހަފްތާގަ އާންޓީ ކިޔާދިނީ ކޮން ފިލާވަޅެއް؟ ހާދަ މޮޅޭ، އުބުފިލި. މިއަދުވެސް އާންޓީ ކުދިންނާ މި ބައްދަލުކޮށްލީ ދިވެހި ފިލާވަޅު ގެނެސްދޭން. ކުދިން ތައްޔާރުތަ ފިލާވަޅު އަޑުއަހަން؟ ދެން ހިނގާ ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ދެން އޮތީ މިއަދުގެ ފިލާވަޅު. މިއަދުގެ ފިލާވަޅަކީ އެބެފިލި. ކުދިން މި އަކުރުތައް ބަލައިގެން ރަނގަޅަށް ކިޔާލަބަ. މާޝާﷲ، ހާދަ މޮޅޭ މި ކުދިން. ކުދިން، އެބެފިލި ލިޔާނީ ކޮންތާކު؟ އެބެފިލި ލިޔާނީ އަކުރުގެ މަތީގަ. ދެން ހިނގާ އާންޓީއާއެކީ ކުދިން އެބެފިލި ލިޔެލަން. މަތިން ފަށައިގެން ތިރިއަށް ލަނބާލާނީ. މާޝާﷲ، ހާދަ މޮޅޭ މި ކުދިން. ކޮން ކުދިންނެއް ވާހަކަ އަޑުއަހަނީ؟ ދެން އޮތީ ވަރަށް ރީތި ވާހަކައެކޭ. ކުދިން ތައްޔާރުތަ ވާހަކަ އަޑުއަހަން؟ ވާހަކައިގެ ނަމަކީ ޝެނީގެ އުފަންދުވަސް. ޝެނީ ހެނދުނު ހޭލިއިރު އެނދުމަތީގަ ވަރަށް ބޮޑު ޕާރުސަލެއް އޮތް. އަދި ވަރަށް އުފަލުން ޕާރުސަލް ކަނޑާލި. ޕާރުސަލް ތެރެއިން ނެގީ ކޯޗެއް؟ ހެދުން. ކޮން ކުލައެއްގެ ހެދުމެއް؟ ފެހި ކުލައިގެ ހެދުމެއް. ދެން ނެގީ ކޯޗެއް މީ؟ ކެވެލިކޮޅެއް. ކެވެލި. ދެން ޖެލީއެއްވެސް ނެގި. އަދި ޗެރީއެއްވެސް ނެގި. ކޯޗެއް ދެން ނެގީ؟ ޗެރީއެއް. ކުދިންނަށް އިނގޭތަ؟ ޝެނީއަކީ ބެރު ޖަހަން ވަރަށް ފޯރި ހުންނަ ކުއްޖަކަށްވީމަ، އޭގެ ތެރޭގަ ބެރެއްވެސް އޮތް. މި ކޯޗެއް؟ ހާދަ މޮޅޭ މި ކުދިން. ބެރު. އަދި ޖެހިގެން އައި ދުވަހު ޝެނީގެ އުފަންދުވަހުގެ ޕާޓީ ބޭއްވީ ކޮންތާކުކަން އިނގޭތަ މި ކުދިންނަށް؟ ކޮން ތަނެއް މީ؟ ހާދަ މޮޅޭ. ހެރެތެރެ ރިސޯޓު. ޝެނީގެ އުފަންދުވަހުގެ ޕާޓީ ބޭއްވީ ކޮންތާކު؟ ހެރެތެރެ ރިސޯޓުގަ. ޝެނީ ވަރަށް އުފަލުން ގޮސް މަންމަޔާ ބައްޕަޔަށް ޝުކުރު އަދާކުރި. ކޮބާ، ވާހަކަ މި ނިމުނީއޭ ކުދިން. ވާހަކަ ރީތިތަ؟ ދެން އޮތީ ކުޑަކުޑަ ގޭމެއް. ކުދިން ހަދަންވީ ގޮތަކީ، އާންޓީ ތަސްވީރު ދެއްކީމަ، އެބެފިލި އޮތްކަމަށް ވަންޏާ ކުދިންގެ އިނގިލި ބައިންދާނީ ފެހި ކުލައިގެ ބޮޅުގައި އިން ގޮތަށް. އެބެފިލި ނެތްކަމަށް ވަންޏާ ކުދިންގެ އިނގިލި ބައިންދާނީ ރަތް ކުލައިގެ ބޮޅުގައި އިން ގޮތަށް. ކޮބާ ކުދިން ތައްޔާރުތަ ގޭމް ކުޅެން؟ އާންޓީ ތަސްވީރުތައް ދައްކާލާނަން. ހެދުން. ކިހިނެއް ކުދިންގެ އިނގިލި އިންނާނީ؟ މައްޗަށް އިންނާނީ. އެއީ ކީއްވެ؟ ހެދުން، އެބެފިލި އެބޮތް. ކުކުޅު. އެބައިންތަ އެބެފިއްޔެއް؟ ނޫން، ނެތް. އެހެންވީމަ ކުދިންގެ އިނގިލި އިންނާނީ ތިރިއަށް. މާޝާﷲ، ވަރަށް މޮޅު. ކެވެލި. އެބެފިއްޔެއް އެބައިންތަ؟ އެބައިން އެބެފިލި. އެހެންވީމަ ކުދިންގެ އިނގިލި އިންނާނީ މައްޗަށް. މުސަޅު. އެބައިންތަ އެބެފިއްޔެއް؟ ނޫން. ކުދިންގެ އިނގިލި އިންނާނީ ތިރިއަށް. މާޝާﷲ، ހާދަ މޮޅޭ މި ކުދިން. މީ ކޯޗެއް؟ ޖެލީ. ކިހިނެއް ކުދިންގެ އިނގިލި އިންނާނީ؟ މައްޗަށް އިންނާނީ. މީ ކޯޗެއް؟ ޗެރީ. ކިހިނެއް ކުދިންގެ އިނގިލި އިންނާނީ؟ މައްޗަށް. ހިނި. އެބައިންތަ އެބަފިއްޔެއް؟ ނޫން، އެބަފިއްޔެއް ނެތް. އެހެންވީމަ ކުދިންގެ އިނގިލި އިންނާނީ ތިރިއަށް. މީ ކޯޗެއް؟ ބެރު. ކިހިނެއް ކުދިންގެ އިނގިލި އިންނާނީ؟ މައްޗަށް. ހެރެތެރެ. ކިހިނެއް ކުދިންގެ އިނގިލި އިންނާނީ؟ މައްޗަށް. ކޮބާ ކުދިންނަށް އެނގިއްޖެތަ މިހާރު އެބަފިލި ޖެހޭ ބަސްތައް؟ އާންޓީ އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް ވެސް މިހާރު އެބަފިލި ޖެހޭ ބަސްތައް އެނގޭނެ ކަމަށް. ދެން އޮތީ މި ހަފްތާގެ މަސައްކަތް. އެބަފިލީގެ ޕާރުސަލެއް ތައްޔާރު ކުރަން މި ކުދިން މި ޖެހެނީ. އެބަފިލި ޖެހޭ ތަސްވީރުތައް ކުރެހުމަށްފަހު، ކުލަ ޖައްސާފަ، އަދި ނަން ލިޔަން އެނގޭ ކުދިން ނަން ވެސް ލިޔެފަ، ފޮއްޓަށް ލާފަ، ފޮށީގެ ބޭރު ރީތިކޮށް ޕާރުސަލެއް ގޮތަށް ރީތިކޮށްލާނީ. ދެން އާންޓީއަށް ފޮޓޯ ނަގާފަ ފޮޓޯ ވައިބާ ކޮށްލާތި ހުރިހާ ކުދިން ވެސް. ދެން މިއަދުގެ ފިލާވަޅު ނިންމާލާފަ އާންޓީ ވަކިވެލަނީ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމް ޢަލައިކުމް.